ทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ก กราบคารวะแตบไต่ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ตางต้านผู้อำนวยการ ได้เมตต๋าลิงก์สัญญาณเสียงธรรม ลิงก์สัญญาณเสียงนี้สู่ญาติโยมศรัทธานาบุญตังหลาย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร และญาติโยม FC แฟนรายการ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมครูบาอาจ๋ารย์ ตี้ได้เข้ามาแล้วได้กดแชร์ กดลิงก์ กดกระดิ่ง กดสัญญาณระฆังหัวใจ๋ก็ดี หื้อก๋ำลังใจ๋กับตางรายการ ส่วนต้านตี้บ่ได้ติดต๋ามรายการสด ก็อาจจะไปดูย้อนหลัง ไปฟังย้อนหลังตางยูทูบ ซึ่งก็ขอขอบคุณอนุโมทนากับตางสถานีวัดฝายหิน หรือว่าทีวีวัดฝายหิน ตางแสงธรรมส่องใจ ธรรมะภาคเหนือ ตี้เปิ้นได้ลงไปตางยูทูบตวย ปากั๋นวันนี้อากาศก็เย็นสบาย ฟ้าฝนก็ส่างซาลงไปพ่อง ก็ช่วงนี้เดือน 12 ออกมานี่ก็ได้ 2 วัน 3 วันเข้ามาแล้วเนาะ วันเวลาก็เคลื่อนคล้อยคล้ายไปรวดเร็ว เผลอแป๊บเดียว กำเดียวก็จะเถิงวันพระวันศีล กำเดียวก็วันเสาร์วันติ๊ด ตังๆ ตี้เวลาก็มี 24 ชั่วโมงเหมือนกั๋น แต่ว่าเฮาดูเฮาผ่อมันจะโวย นอนเตื้อก็ยังบ่ตันหลับอิ่มหลับเต๋มเตื้อ แจ้งแล้ว เตื้อเยียะก๋านยังบ่ตันเสร็จเตื้อ ค่ำแล้ว มันปันค่ำปันแจ้ง ฉะนั้นก็บริหารเวลาหื้อมันได้ประโยชน์สูงสุด ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ วันนี้ก่อนตี้จะได้เตสน์เตสนาธรรม ก็ขอตั๊กตายญาติธรรมครูบาอาจ๋ารย์ตี้ได้มีเมตต๋า เข้ามาติดต๋าม ฮับชม ฮับฟัง อยู่ตางหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นตางบ้านตางจอง ขอตั๊กตายตางหน้าจอเฟซบุ๊กไลฟ์เหียก่อนเนาะ ส่วนตางบ้านตางจองต๊ายรายก๋าน ตางสถานีวิทยุก็ก้อยเปิดหน้าไมค์อู้จ๋ากั๋น เจริญปอนต้อนฮับโยมแม่จันดี วิสุทธินันท์เน่อ กราบนมัสก๋าน สาธุเจ้า เจริญปอนแม่เน่อ น้อมกราบไหว้สาบารมีธรรมต้านเจ้าพระครูวิมลรัตนรัตน์ วิรัตนวัฒน์ หรือตุ๊ปี้โจเนาะ ต้านมหาพรหมวิมลรัตน์ ต้านเจ้าอาวาสพระนักพัฒนาแห่งวัดพวกจ๊าง วัดพวกจ๊าง ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ โอ้ วัดต้านเจ้าเปิ้นม่วนเนาะ ผ่อติดต๋ามตางเฟซบุ๊กเปิ้น นำพระสงฆ์องค์เณร พัฒนาวัดวาอาราม สวยสดงดงาม รมณียสถาน ใผยังบ่เกยไปแอ่ว ใผยังบ่เกยไปฮ่วมบุญก็เจิญเนาะ ตี้วัดเปิ้นก็มีกิจกรรมต่างๆ อาทิเช่น จุดตะเกียงน้ำมันน่ะ ดูเหมือนจะเดือนละครั้งเนี่ย ก็ไปแอ่ว ไปเยี่ยม ไปกราบได้เนาะ บ่ใก้บ่ไก๋ เปิ้นฮ้องว่าวัดจอกป๊อก วัดจอกป๊อก วัดแต๊ๆ ก็คือวัดพวกช้างนะ ตำบลหายา ไปฮ่วมไปทำบุญตวยกั๋นได้ ขอบพระคุณต้านพระครูเนาะ เจริญปอนต้อนรับโยมปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ กราบไหว้สาเจ้าสาธุ โอ้ สัญญาณยกนิ้วขึ้นมาโละโละโละนะวันนี้นะ เจริญปอนต้อนรับพิทยาจารย์เสียงทอง ปี้หนานอีสมเตปิน ปี้หนานอีสมเจ็ดสี สาธุ มาแล้ว มาแล้ว สดๆ กู้เตื้อมันแห้งเนาะ ป๋าแห้งพ่องกับปี้หนาน ป๋าแห้งพ่อง ป๋าสดพ่องกะ กิ๋นกับป๋าสดล้ำไปก็ก้าย มันคาว กิ๋นป๋าแห้งล้ำไปก็บ่ลำ แห้งพ่องสดพ่องเนี่ยเนาะ ขอบคุณเนาะ บ่ลืมเนาะ 17 มาจ้วยกั๋นกำ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ สโลมดอยซิวเนาะ เจริญปอนโยมปี้อรพิน ใจทิกร สาธุเจ้า เจริญปอนโยมแม่นวลสิริ หินเขียว หันเปิ้นโชว์แบงเหรอ บ่ต้องไปเซาะตี้ไหนเนาะ มาเซาะตี้บ้านแม่นวลสิริ มาเก็บแบงค์หมื่นไปพ่องนะ สาธุ ขอบคุณแม่เนาะ เจริญปอนโยมแม่ทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมสุพรรณี เจริญปอนต้อนรับคุณโยมจันทร์สาย แปงหลวงเนาะ ทุกท่านเข้ามาในวันนี้ก็ขอบคุณทุกท่านตวย เอาละเนาะ เวลาก็ล่วงเลยโวย อย่างตี้ตุ๊ลุงบอกตะกี้ แป๊บๆ ก็เดี๋ยว 10 กว่านาทีละ ก็มาฟังพระธรรมเตสนากั๋นในวันก่อน ได้อู้จ๋าไปเหีย เพราะว่าเป๋นวันปุ๊ดวันผัดนี่ ถ้าเป๋นวันปุ๊ดนี่คลื่นสีขาวเปิ้นลิงก์ ก็เลยเอาธรรมะปกิณกะต่างๆ อู้จ๋าไป สุวรรณพรหมาก็เลยบ่ได้เตสน์ วันนี้ก็มาฟังกั๋นต่อ เรื่องราวของสุวรรณพรหมา ดำเนินก๋านมาเถิงผูกถ้วนตี้แปดแล้วเนาะ ธรรมเรื่องนี้ มีแต๊เอีย มีทิพย์สักอย่างเนาะ ยังไม่มีใครปู๋จาเป๋นเจ้าภาพสักคนเนาะ เดือน 12 ละ ใครจะเป๋นเจ้าภาพตานก็ได้เนาะ แต่ละผูก ละผูก ละผูก มันนักมันหนา ผูกละหมื่น ละหมื่น ละหมื่นก็เอาละ ผูกละหมื่นถ้าจะปิดทันที บ่ฟังบ่เฟิงเลยนะ ก็ใครจะเป๋นเจ้าภาพก็ได้เนาะ เป๋นเจ้าภาพปู๋จาแต่ละผูกเต้าใดก็สุดแล้วแต่ ปู๋จาก็เตสน์กั๋นทำ บำรุงสถานี บำรุงก้าน้ำก้าไฟ อย่างหมู่นี้ก็ว่ากั๋นไป มีใผก็บ่เป๋นหยังเนาะ ตุ๊ลุงบอกไป เดี๋ยวว่า โอ้ ก็นึกว่าเปิ้นมีเจ้าภาพ ตุ๊ลุงยังบอกนี่นะ เดือน 12 ละ ตานธรรมอะหยังก็ได้ บ่จ๋ำเป๋นต้องเป๋นมาลัยโพธิ์ บ่จ๋ำเป๋นต้องเป๋นมหามูลนิพพาน นิพพานสูตร ขึ้นชื่อว่าธรรม ธรรมะ ธรรมเทศนา ก็เป๋นพระธรรมกำสอนทั้งนั้น อยู่ตี้จิตตี้ใจ๋เฮาเนาะ โอ้ เดือน 12 ละ ได้ยินตุ๊ลุงประกาศ สุวรรณพรหมา มี 10 กว่าผูก ยังบ่มีเจ้าภาพเตื้อ โอ้ จะเป๋นเจ้าภาพสักผูกโล เอาตานหื้ออี่ป้อ ตานหื้ออี่แม่ ตานผ่อก็ได้ แจ้งเข้ามา ตุ๊ลุงก็จะประกาศตางสถานีวิทยุ ตางเฟซบุ๊กไลฟ์นี่ ส่งข่าวไปหื้อเปิ้นเนาะ เรื่องราวในต๋อนตี้แล้วดำเนินก๋านมาเถิง ยักษ์ตี้ไปเล่นหมากสกา หรือว่าไปเล่นหมากฮอดหมากอย่างเนี้ย กับพญาเจ้าเมือง เล่นไปเล่นมาก็ พญาเจ้าเมืองก็ก๊าน และต๋ามอาณัติสัญญา ต๋อนตี้แรกเริ่มต้นเดิมที ยักษ์ตี้แถลงเปรตเป๋นคนตี้เข้าไปเล่นตวยพญาเจ้าเมือง พญาเจ้าเมืองถามว่า ถ้าต้านก๊านลอ จะเอาหยังหื้อ ยักษ์ก็บอกว่า โอ้ ตึงเนื้อตึงตั๋วมีก้าวีเนี่ย หรือว่าพัด วีหรือพัดนี่วิเศษเน่อ ปะโธ่ ใผมีไว้นี่สบาย แล้วก็ถ้าต้านพญาเจ้าเมืองก๊านลอ จะเยียะหยัง โอ้ เฮาจะยกบ้านยกเมืองเนี่ยหื้อ อ้อ เหรอ สัญญาเป๋นสัญญาตกลงกั๋นก็เล่นกั๋นนะ เล่นไปเล่นมายักษ์ก็เป๋นฝ่ายชนะ หรือว่าเป๋นฝ่ายตี้แป๊ เป๋นส่วนนัก สลับสับเปลี่ยนกั๋น แต่ว่าหลังๆ มานี่ แต่ละแป้นแต่ละกระดาน พญาเจ้าเมืองก๊านเรียบ สุดท้ายจ๋ำเป๋นต้องทำต๋ามสัญญา ยกบ้านยกเมืองหื้อ จะยกบ้านยกเมือง ยักษ์ก็บ่ฮู้ว่ากูจะเอาไปเยียะหยังบ้านเมือง ก็เลยกลับกลายเปรต แถลงเปรตปิ๊กย้อนเป๋นยักษ์ละ โปดปรืด ต๋าใสมงมงเต้าบะลานต้มเนี่ย ช่วงนี้บะลานก่ำลังออกเนาะ เปล่งเสียงแผดออกมา โปดโถโถโถ แตกตื่นกั๋น กำนี้ขนคิงยุก ขนคิงสยองขึ้นละ ยักษ์ก็บอกว่าบ่เอาบ้านเอาเมืองหยังอะ ต่อนี้ไปหื้อไปแป๋งตูบแป๋งป๋าง มอกปอเอาคนเข้าใส่ แล้วก็ข้าจะมากิ๋น ถ้าบ่เยียะอั้นบ้านเมืองสูเจ้านี่ถล่มแน่ เยียะจาใด พญาเจ้าเมืองก็ฮับอะ บ่ฮับก็บ่ได้ จะโดนหวดก่อนเปิ้นน่ะ จ๋ำเป๋นปรึกษายังอำมาตย์เหล่าเสนาข้าทาสบริพาร แรกเริ่มเดิมทีก็ปอมีส่งหื้ออยู่ โดยเอานักโต้ษตี้เปิ้นจะประหาร จาใดก็ไอ้หวังจะต๋ายแน่ บ่ยักษ์บ่กิ๋นก็ตึงจะโดนประหาร ก็เลยเอาหมู่นี้ไปก่อน เหมือนเฒ่าหมดเข้าหมดไป คนเฒ่าคนแก่ละเอกละอ่อนเอาไปหมด คนพิกลพิการก็บ่เหลือ จ๋นสุดท้ายเหลืออดเหลือทน เยียะจาใด หาวิธีเด้อกำนี้ หาวิธีประกาศ หื้อเสนาอำมาตย์ไปประกาศ ในบ้านในเมืองต่างบ้านต่างเมืองว่า ใผผู้ใดตี้มีความสามารถมาปราบปรามก๋ำจัดยักษ์ต๋นนี้ได้ จะหื้อครองบ้านครองเมือง แล้วก็ยกลูกสาวหื้อตวย อันนี้คือเรื่องราวในต๋อนตี้แล้ว ดำเนินก๋านมาเถิงตั๊ดตี้นี่ วันนี้ฟังกั๋นต่อว่าสุวรรณพรหมมาจะเป๋นจาใด เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋นในผูกถ้วนตี้ 8 ต๋อนตี้ 2 ณ โอกาสบัดนี้ ใผโทรมาอย่างเจ้าจี้อะหยังใผเอ่ย ฮัลโหล ว่าใด ถ้าได้ฮู้ได้ดูผูก สาธุกับป้อเลี้ยงเน่อ อนุโมทนา สาธุ สาธุ โยมป้อเลี้ยงเปิ้นฟังอยู่ ป้อเลี้ยงฟังอยู่ ก็เลยตะแล่นตะแล่นเข้ามา ร่วมเป๋นเจ้าภาพฟังพระธรรมเตสนา หมดกั๋น 18 ผูกเน่อ 18 ผูก ผูกละ 200 200 ป้อเลี้ยงปู๋จาละ ประเทิมเดิมแรกวันนี้ โอ้ หมานเน่อ วันนี้ถ้าเตสน์ม่วนหน่อยฮะ มี เปิ้นฮ้องว่ามีเดิมพันมาละ ก๋วยเตี๋ยวมันดักปิ้ง ป้อเลี้ยงเป๋นเจ้าภาพ ผูกละสอง ปู๋จาผูกละ 200 ใผจะร่วมสมทบตวยก็ได้เน่อ ต๋อนนี้ยักษ์ก่ำลังจะโดนปราบแล้วนะ จะได้ลวดปราบไข้ ปราบพยาธิพยำไปในตั๋ว จะได้ปราบปรามอริราชศัตรูให้ราบคาบไป จะได้อยู่ดีมีสุขละ ขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำรัตนอุบาสกอุบาสิกา ก่ำลังจะเตสน์ ป้อเลี้ยงกะลิ้งกะลิ้งเข้ามา ขอปวารณาเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม 18 ผูก ผูกละ 200 200 200 สาธุตวย เอาละ ฟังกั๋นต่อเนาะ ก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้กั๋นแถมกำ ว่าเรื่องราวของสุวรรณพรหมาจักเป๋นจาใด ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับก๋านมาเถิงผูกถ้วนตี้ 8 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญหมู่ศรัทธา ตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นั้นกั๋นว่าเหล่าเสนาปกเป่า คนเฒ่าๆ ญิงจาย ต่างจะหมายเล่าเซ้าไปทั่วดาวปุรี จุมเศรษฐีป้อก๊าลูกเจ้าฟ้าต่างเมือง อำมาตย์เรืองหนุ่มเฒ่า ลูกเต้าเจ้าหอคำ ต่างไขกำกล่าวอู้ว่าจักมาผาบสู่ยักขา ต่างไหลมาเป๋นหมู่เข้ามาสู่เมืองหลวง คนปันปวงหนุ่มเฒ่า ต่างต้านเล่าจากั๋น ว่ามอกยักษ์กุมภัณฑ์ปากกว้าง บ่ห่อนแอ่งจักกั๋ว จักฟันหัวปูดขาด บ่หื้อย้ายบาดตันนี้ พ่องว่ามีมนต์ดีวิเศษ ปู่ยักษ์เผตผีพราย มันเตี้ยงต๋ายย้อนข้า พ่องว่ามีมนต์กล้ากระทา เกยเข้าดงหนาป่ากว้าง โสอาล่าเอาจ๊างเสือหมี ราชสีห์แรดสู้ จุ่งเป๋นหมู่ตวย จุ่งเป๋นหมู่ตวยมา พ่องมียาปิ๊ดหลากกั๋นยักษ์กาบเข้าปาก บ่ตันคาย มันเตี้ยงต๋ายมุบหมู่ พ่องกล่าวอู้จ๋าแข็ง ว่าจักฟันแตงยักษ์หยาบ หื้อเลือดอาบย้อยเป๋นสาย พ่องสักลายเสือเต้นหลบหลีกเว้นกงธนู จักเข้าจู๋จิ่มไกรฟันยักษ์ใหญ่บัดเดี่ยว พ่องจ๋าเหลวบอกหมู่ว่าอย่ากล่าวอู้จ๋าลาย สูเตี้ยงต๋ายมวยม้าง คงหล่อค้างแต่ข้าได้ไหวหน้าขึ้นมา ย้อนข้านี้นา วิเศษมีสาตรเปชกะถากั๋นปู่ยักษ์ข้าเข้าใก้ จักฟันเถิงไส้ตับปอด หื้อมวยมอดเป๋นผี พ่องอวดมีญาณเก่าเจ้นปู่เฒ่าปิต๋า พ่องว่ามีคาถาขามเขี้ยวกั๋นยักษ์ขบเกี้ยวนั้นใส่ เตี้ยงฮ้อนไหม้ปานไฟ พ่องจ๋าใค่อวดอ้างว่ามอกยักษ์ปากกว้าง บ่ห่อนกั๋วย้อนว่าตั๋วแห่งข้า มีดาบกล้าลงยันจักฟาดฟันบ่ยั้ง หื้อเป๋นบั้งเป๋นต้อน จักเข้าฟันก่อนหื้อวำวาย เขาตังหลายมวลหมู่จ๋ากล่าวอู้เนืองนั้น ย้อนใจ๋หวั่นอยากได้ลูกเต๊าไท้พญานั้นแลนา กั๋นว่าเขามารอดแล้วยังเวียงแก้วหอใจ๋ ต่างพลัดกั๋นไปรบผาบกับยักษ์หยาบอธรรม ยักษ์ดงดำห้าวหาญก็กำแข้งฟาดเป๋นผี พ่องและหนีปิ๊กปอกหมายหน้าออกคืนมา ลางคนนั้นนาขวาดฮู้บ่อาจสู้ผจญ รีบถอยหนบ่จากลัวยักษ์กล้าผีพาย พ่องก็ต๋ายมวยมางตี้หล่อค้างมีอยู่ ก็รีบบ่ายหน้าสู่หนีไปก็มีหั้นแลนา ตี้นี้จักวรรณนา จะลอดเถิงเจ้ายอดวรกิตติกา ตั้งเจ้ามายังอยู่ตี้แก้วกุศลา ได้ยินเสนาเป่าฮ้องเสียงดังก้องเวียงใจ๋ ว่าผู้ใดนั้นใส่ผาบยักษ์ใดอธรรม เต๊าหอกคำยศอาจจักหื้อเป๋นเต๊าราชแตนต๋น ยกรีปนมวลหมู่เข้าของมีอยู่นานา ตังราชธิดาหนุ่มเนากับลูกเต๊าเจ้าบุญเรือง 101 เมืองจุผู้หื้อเป๋นกู้จาญาแลนา ตังสุตวาตี้นั้นเจ้าวรกิตติกา ตี้นั้นเจ้าวรกิตติกาหน่อน้อยได้ยินถ้อยขีญากับเสนา ปกเป่าหื้อฮู้ข่าวปันไม้ก็รีบพลันพาย ไปสู่ยังตี้อยู่ปาราณสี แล้วถามเจ้าเมืองมีน้อยใหญ่ว่า อ้ายยักษ์ใหญ่จะยักษ์ถ้อยใจ๋บาป จ้างกั๋นกาบกิ๋นคน มันอยู่หนวันออกเหนือใต้ขอกแดนใด ขอจะใค่กล่าวอู้ หื้อข้าฮู้ต๋ามมีเจ้าปุรีหนุ่มเฒ่ากั๋นหันเจ้าหน่อจายลาม ก็ใค่กำงามกล่าวถ้อย ว่าปู่ยักษ์ถ้อยนั้นใส่อยู่ป่าไม้ดงรี หนวันตกมีข้างขอก มันจักออกจากป่า มากาบกว่ากิ๋นคนวันละหน เมื่อเจ๊าหิมป่าเศร้าหอผี นอกปุรีเมืองกว้างเกิ่ง โยชน์อ้างเป๋นไม้ ตั๋วคำจายหนุ่มน้อยมากล่าวถ้อยจะถามเถิงยักษ์ปุมลาม พรายเพศโดยเรื่องเหตุใดจา วรกิตติกาหนุ่มเนาก็ใค่เล่าบอกกำงาม ว่าข้าใค่จามรบผาบกับยักษ์หยาบดงตัน กั๋นเจ้าใค่ปันโอกาสก็ย้ายบาทเตียวไป ออกเวียงใจ๋บ่จาเฉพาะแน่ ไปสู่ยังตี้อยู่หอผีก็มีหั้นแลนา ตะตาในกาละนั้นไส้ คนน้อยใหญ่ปุรี ได้ยินข่าวมีเล่าเซ้า ไพผาบดาวปาลา ว่ามีคนอาสารบผาบกับยักษ์หยาบดงตัน เขาก็ปากั๋นไปผ่อยังเจ้าน้อยหน่อหนุ่มเนา เปื้อฮบกับเจ้า กับยักษ์กล้าต๋าใส ต่างจะใค่กล่าวอู้ว่ามันจักสู้ยักษ์ได้ จักถูกยักษ์บาปใบ้ ก๋านกาบกลืนสาวาบบัดเดี่ยวแลนา เอโก ยักโข ในกาละนั้นไส้ ยักษ์บาปใบ้ดงไพร ก็กล้าไกลไต่เต้าจากป่าเศร้าดงนา เปื้อจักมากาบกว้ากิ๋นจาวโลกลาดังจุวัน กั๋นว่ามันเตียวไต่ดาลอดไกลหอผี คะนิงดีขวาดฮู้ว่าจักมีศัตรูใจ๋กล้าอยู่ปายหน้าดีหลี มันจึงเอาวีวิเศษ เอาธนู เอาวีวิเศษ กังเกิงกาเกตเตียวตัง ลัดดงขวางป่าเศร้า ส่วนว่าเจ้าหน่อเนา วรกิตติกา เล็งหันยักขาบาปใบ้สูงเปียงไขว้เป๊าตาน มันงนงานห้าวหาญยกย้ายบาทเตียวมา เจ้าบุญนาบ่จ๊าเอาธนูกล้ายิงไป ธนูไวเข้าใส่ยังยักษ์ใหญ่ดงตาล ยักษ์กุมภัณฑ์สะดุ้งสติฟุ้งตกใจ๋ รีบเอาวีไวกังกาธนูกว่าหายซอย โพดใส่ดอยแตกอา เจ้าหน่อลาบุญมี ยิงธนูดีแถมหน ยักษ์ต๋ามนบาปกล้าเอาวีเกิ่งแน่ไว้ตัน ธนูพันแหลกเสี้ยงแตกพะเพียงบ่ลอ เจ้าสบวรกิตติกา งืดนำหนาแต๊ใบ้ว่ายักษ์ป่าไม้ดงรี มันมีดีสังพ่องเฮาได้ส่องเล็งหัน ตุ๊เต้าตั๋วมันยักษ์เผตมีวีวิเศษเหลือหลาย ธนูบ่ก๋ายจิ่มไก่ เหตุนั้นใส่ตั๋วข้าขอไปนาละนี้ เจ้าปุรีหนุ่มเนาหนุ่มเฒ่า อันก้าอยู่เฝ้าเล็งหัน เขาปากั๋นน้อยใหญ่ใคร่หัวใส่สะสาวฮ้องเอิ้นเป่าสัญญา ว่าใจ๋นี้นะอวดกล้า จักว่าจะว่าจักฆ่ายักษ์ต๋าย ซ้ำฮ้ายกว่าญิงตังหลาย หนุ่มเนาควรไปนุ่งผ้านางญิง ธนูปิงนั้นใส่ จักควรเอาได้เผาไฟ หรือเอาไปตกน้ำหื้อปูป๋าพร่ำนานา ได้เปิ้งป๋ายังจอด หรือเอาตอดตกปั่นหื้อเด็กมันได้เล่นยังเข้าเส้นยายาม เจ้าบุญนำหนอดน้อยยินต่ำก้อยเหลือหลาย ยินละอายเปิดหน้าบ่จั้งว่ากำใด รีบเร็วว่าให้บ่จ๊า เตียวบ่ายหน้าหนีไปก็มิหันแลนา ตะตา โส จิรัญโญ ปสิทธิ กรุณัง มหาอิสี มะวิโห ตะตา ในกาละนั้นเล่า เจ้าหน่อเนาวรกิตติกา ก๋านว่าก๋านยักขาบาปเศร้า ก็รีบเตียวไต่เต้า เตียวไปออกเวียงใจ๋บ่จ๊า เฉพาะหน้าไปสู่ยังตี้อยู่ดงเขียว ไป ไปคนเดียวจะใจ๋ดันป่าไม้ ดงตัน 15 วัน รอดไขว้ก็ไปจวบใส่ธารน้ำใสยิ่งล้ำ ไหลมาจากดอยผาจิ่มไกล มีต้นไม้หลายหลาม เจ้าจึงต๋ามน้ำไหล เล็งแลไปต๋ามน้ำก็หันใส่ถ้ำคูหา มีหินผาห้อยย้อย ไม้เป๋นถ้อยเรียงราย ออกดอกลายเหลือแหล่ กลิ่นหอมแผ่เอาใจ๋ เจ้าเตียวไปจิ่มไกล ก็หันพระเหลือตี้ไวละสี ต๋นมีศีลดีบ่เศร้า จึงน้อมกล่าวสามหน ไหว้เซิ่งต๋นทะลงธรรม แล้วไขกำตันเล่า ต๋ามแบบเบาโบราณ โดยกำหวานจื้นจ๊อย ถามเซิ่งเจ้ายอดซอยละสีว่า กัจฉิโน โพโต อนามายัง ดังนี้เป๋นเก๊า ว่าข้าแด่ป้อเจ้าละสี อยู่ดงริบป่ากว้าง ป้ำเป็งสร้างสมปาน ยังสุขบานค่ำเจ๊า บ่โศกเศร้าสังจา ฝูงโรคาพยาธิบ่มาปาดในต๋น สัตว์ภัยสนกล้าหยาบ บ่คำราบราวี ยุงเหลือบมีบินสว่าน บ่ร้ายรานมาหา จุมพาลาลูกไม้ ยังหาได้ปอฉันจะเรือ ว่าอันตี้นั้นเจ้าละสี จึงจ๋ากำดีตอบถ้อย เซิ่งเจ้าหน่อน้อยวรกิตติกา ว่าเฮาอยู่ยังดงหนาป่าเศร้า ตุ๊กค่ำเจ๊าเย็นใจ๋ โรคาใดเมื่อยไข้ บ่มาไกลอินทรีย์ สัตว์ร้ายมีหลายแหล่ เหลือบยุงแผ่มีหนา เฮาเมตต๋าค่ำเจ๊า สัตว์ป่าเศร้ามีหลาย บ่ห่อนก๋ายมาใก้ จุมลูกไม้หัวมัน ยังปอฉันต่างเข้า เจ้าหน่อเนากุมารนา ลัดดงดานป่าไม้ มีแต่จ๊างเสือหมี ตางดงรีไกลโยชน์ มีแต่โขดหินผา เจ้าได้มาสู่รอด บ่มวยมอดกลางหน สัตว์ย้อนสัตว์ภัยสน หยาบกล้าได้กาบกว้ากิ๋นเอา หรือเจ้ากว่างเมาใคร่ใด เจ้ามักใฝ่อันใด จุ่งจะไขกล่าวจี๊ ตั๋วเจ้านี้จื้อว่าสังจา อยู่ปาลาโขงเขต อยู่ประเทศเมืองใด เป๋นลูกไต่เต้าราช ลูกอำมาตย์เสนา จุ่งบอกมาหื้อฮู้ จะกล่าวอู้ต๋ามมีแด่เต๊อะ เมื่อนั้นเจ้าวรกิตติกา ก็ยอมือสาก้มกล่าวเล่าแต่เก๊าสุดป๋าย เจ้าศิลลายผู้เฒ่า ฟังเจ้าหน่อเนาไขก๋าน มีใจ๋บานจื้นจ้อย จึงกล่าวถ้อยกำงามว่า ดูราจายรามหนุ่มเนา เจ้าบ่ถ้าไปไหน จุ่งอดใจ๋อยู่สร้างตี้ทำกว้างดงดำ บำเพ็ญธรรมจะใจ๋ เปื้อหื้อได้สุขี ปารมีหื้อเกิด ได้ผาเสริฐไปลุนแด่เต๊อะ ตี้นั้นเจ้าวรกิตติกา ฟังขีญากล่าวถ้อยแห่งเจ้ายอดสอยละสี ก็อัญจุลีก้มกล่าวแล้วตานเล่าไขกำ ว่าข้าแด่เจ้าทรงธรรมตี้ไหว้ตั๋ว ข้าไท้หากยินดีตี้ได้ปะเจ้าละสีบุญกว้าง ขออยู่สร้างอุปัฏฐากบ่หื้อลำบากเคืองกา และขอคุณนาบอกกล่าวหื้อฮู้ข่าวกองดีแด่เต๊อะนา ลำดับนั้นไปไปนา เจ้าหน่อลาบุญนา ก็รุมราค่ำเจ๊าอุปัฏฐากป้อเจ้าละสี ลูกไม้มีหลายหลาก ตังหัวจวากหัวมัน ตังน้ำฉันน้ำใจ๊ หามาไหว้จุประก๋าน ด้วยใจ๋บานบ่เศร้า ถวายแด่ป้อเจ้าพระราศี ด้วยมีวัตรดีบ่น้อย เจ้ายอดสอยวรกิตติกา อยู่ดงนาป่าไม้ นับอันว่าได้ปี๋ป๋าย ก็มีใจ๋ผายบ่แล้ว ยังเวียงแก้วปุรี กึ๊ดเถิงวีวิเศษตี้ยักษ์เปรตผู้ใจ๋บาป อันต๋นไปผาบป้ายก๊านธนูก็ย้านบ่ลอ บ่อาจต่อมันได้ เจ้าหน่อไท้อาวรณ์ใคร่ เตียวจรปิ๊กปอกหมายหน้าออกคูหา สู่ปาลาเตศต้องคงเขตห้องเวียงใจ๋ เปื้อจักไปรบผาบกับยักษ์หยาบดงตาล กึ๊ดหลายวันค่ำเจ๊า ยินโศกเศร้าหมองผ่าน จิ่งไปนมัสก๋านขาบไหว้ต๋นต้านไท้ป้อละสี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมาผูกถ้วนแปด จ๋ากดแขวดเป๋นตรา ปางเมื่อเจ้ากิวรกิตติกาหนุ่มเนาใคร่ปอกเต๊าคืนเมือง ย้อนใจ๋เคืองบ่แล้ว ยังวีแก้ววิเศษตี้ยักษ์เปรตดงไพร อันตั๋วได้ไปรบผาบก๊านยักษ์หยาบคืนมา จิ่งไปอำลาบอกเล่า เซิ่งต้านเจ้าราศีจักฮ้ายดีเป๋นสันใด ขอป้อออกแม่ออกศรัทธาก้อยอดหน่อฟังไป ต่อผูกหน้า ผูกนี้ขอปงวางลาเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ลำดับลำดามาเถิงผูกต้วนตี้แปด จบปริปุณณังลงไป จบไปแหมนึ่งผูก วันพูกวันฮือก็จะต่อไปเถิงผูกตี้ 9 ตี้ 10 ไปจ๋นเถิงผูกสุดท้าย ผูกตี้ 18 ค้างแถม 10 ผูก ประมาณ 20 ต๋อนไปตังหน้าเน่อ ก็อดฟังไป ในผูกนี้ต๋อนนี้วันนี้ ลำดับลำดามาเถิง หลังจากตี้พญาพรหมทัตเจ้าเมืองปาราณสี ป้ายก๊านพญายักษ์ แล้วก็ยินยอมต๋ามกำขู่ของยักษ์ ส่งแป๋งห้อง แป๋งตูบไว้ตี้ประตู๋เมือง ส่งคนไปใส่หื้อกิ๋น วันละคน ละคน ละคน มันไปเกิดตันจะได้เนาะ ส่งไปวันคนกับคนก็ล่อยหลอลงจากนักโต้ษจากอะหยังต่างๆ เพราะจะมีอะ จาวบ้านจาวเมืองก็ล่อยหลอลงติ๊กๆ ก็เลยประกาศหาผู้ตี้จะมาปราบปรามยักษ์ต๋นนี้ ใผมาปราบปรามยักษ์ต๋นนี้ได้ก็จะยกลูกสาว ยกบ้านยกเมืองหื้อ อย่างนั้นเต๊อะ โอ้ จาวบ้านจาวเมืองหรือว่าหมู่พญาเจ้าเมืองต่างๆ ก็สนใจ๋ ต่างก็ปากั๋นมาอาสา สุดท้ายมาโดน เมืองใดไปก็บ่รอด ผดมาสักคน โดนกิ๋นพ่อง หรือผดมาก็ โถ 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 วันนี้ตี้ฟอ จ๋นกระทั่งมีใผตี้จะปราบปรามได้ ย้อนกล่าวเถิงวรกิตติกา ได้ยินเสนาอามาตย์มาโป๊กเป่าข่าวสาร ก็ใค่ไปลองดูลองผ่อโล เข้าไปก็ไปถามเสนาอามาตย์ว่า มีไหนยักษ์ต๋นใด ตี้มันกิ๋นบ้านกิ๋นเมือง ทำร้ายบ้านเมือง ฆ่าพลเมืองเฮา อยู่ตี้ไหนตางใด ตางวันออก ตางใต้ ตางเหนือ บอกลอ จาวบ้านจาวเมืองเปิ้นก็บอกหื้อ แล้วก็วรกิตติกาก็ไป พอดีวันนั้นยักษ์มา จะมากิ๋นคนน่ะ มากิ๋นมาสู่ตี้เกยมาตึงวันตึงวัน ก็ เอ๊ะ วันนี้มันยังมีทะเม่งทะเม่งเนาะ ถ้าจะมีกลิ่นอายอะหยังสักอย่าง แตะฮูดัง ก็เลยกั้งก่าเอาวีหรือพัดน่ะ กั้งก่าไว้ วีไปพ่อง ก๋ำมาเกิ้งหัวกั๋นแดดไปพ่องอี้เนาะ สุดท้ายมาปะกองหันยักษ์มาปุ๊บ วรกิตติกาก็ยกธนูขึ้นยิงอะ ฮ้อ ยิงไป ดอกแรก ลูกแรก ยักษ์ก็เอาวีปัดไปอะ สะแหลบไปโจนใส่บ่าหินบ่าผาตะข้างดอยตุ้ม นั่นน่ะ เลยเป๋นดินสไลด์ลงมาฝนตก แต่ว่าวันซืนนี่ อันนี้อู้เล่นบ่ได้เนาะ สะแหลบไปโจนใส่บ่าหินบ่าผาแตกกระโจนกระจายไปหมด เอาดอกตี้สองก็สู้บ่ได้ สุดท้ายก็บ่สามารถตี้จะปราบปรามยักษ์ได้ จาวบ้านจาวเมืองหันจั้นก็ปากั๋นละ โอ้ หมอกะทีกะก๋านอวดก๋านแอ้ง ก็นึกว่าจะปราบปรามได้ สุดท้ายหยังบ่ได้สักอย่าง ไป ไปไก๋ๆ ไป ธนูก็เอาไปขว้างหื้อไป เอาไปหื้อปู๋หื้อป๋าอยู่อะ โด เนี่ย มันถ้ามันได้พลาดมันนะ เปิ้นสบประมาท อันตี้ดีๆ เขาบ่เอาละ ก็เลยต้องป้ายหนีปิ๊กก่อน ถอยไปละตั้งตั๋ว ดันด้นเข้าป่าเข้าหยังไป ต๋ามสายน้ำสายป่าไปจ๋นพ้นถ้ำพ้นหยังไป เถิงอาสรมป้อฤๅษีแหมต๋นนึ่ง ไปเถิงก็โดยมารยาทอันดีงาม หันอาสรมป้อฤๅษี หันป้อฤๅษีนั่งอยู่ก็เข้าไปใก้ กราบนบนอบน้อม อันเนี้ยมารยาทเน่อ ไปบ้านไปจองเปิ้นน่ะ อย่างตี้เปิ้นว่าไปลามาไหว้ เนี่ย เขาฝากไว้ คนเฮาบ่าเดี่ยวนี้ ไปบ้านเปิ้น ไปไหว้ไปสา อย่างตี้ตุ๊ลุงเกยบอกนะ โดยเฉพาะลูกหลานเฮา ไปแอ่วบ้านเปื้อน ไปแอ่วบ้านฝูง ไปเถิงบ้านเถิงจองต้องไปรายงานตั๋ว กราบไหว้ โอ้ ผมลูกป้อนั้นแม่นี้ อยู่บ้านนั้นบ้านนี้ มาแอ่วหากั๋นเน่ออี้ รายงานตั๋ว มันจะแรบแป๊บ ขึ้นเฮือนปุ๊บ สดเข้าในห้องปู้นเด้อ ไปนั่งเล่นนั่งอู้นั่งจ๋ากั๋น ป้อแม่เปิ้นมีบ่ไหว้บ่สา อันนี้ก็เป๋นตั๋วอย่างอันดีนะ วรกิตติกาไปเถิงก็ไปไหว้ป้อฤๅษี ถามสารทุกข์สุขดิบลอ โอ้ ป้อฤๅษีเป๋นเจ้า อยู่ป่าไม้ไพรสนนี่เป๋นจาใดพ่อง หัวหมากรากไม้อาหารก๋านกิ๋น อุดมสมบูรณ์ดีก่อ ยุงกา งูเงี้ยวเกี้ยวก๋อน สิงสาราสัตว์กา บ่มาเบียดเบียนต้านเจ้ากา เปิ้นก็ถามกั๋นเนาะ ป้อฤๅษีก็บอก โอ้ เฮาอยู่ป่ามาหลายสิบปี๋ บำเพ็งบารมีธรรมมา สิงสาราสัตว์เปิ้นก็บ่หยัง ด้วยเมตตาธรรมตี้เฮามีอยู่ มีหยัง อยู่บำเพ็งสบายสบายไป ป้อฤๅษีอู้จ๋าแล้วก็ถามว่า แล้วต้านเจ้าเป๋นใผ ลุกตี้ไหน ไปจาใด มาจาใด วรกิตติกาก็บอกเรื่องราวต่างๆ หื้อป้อฤๅษีได้ฟัง ป้อฤๅษีก็บอก โอ้ อั้นก็บ่ต้องไปตี้ไหนเตื้อ อยู่ตี้นี้ ฝึกวิชาความฮู้ บำเพ็งบารมีธรรมหื้อมันแก่กล้า แล้วค่อยว่ากั๋น จากนั้นบรกิตติกาก็อยู่กับป้อฤๅษี จ๋นกระทั่งเมินปอควร แล้วก็ได้รับก๋านถ่ายทอดวิชาต่างๆ มาปอควร ต๋อนนี้ก็หวนรำลึกนึกเถิงยักษ์ล่ะ ตี้มีวีวิเศษ มันเป๋นจาใดปะล้ำปะเหลือกับวีของมันนะ ก็เลยใค่ไปดูไปผ่อ ก็จะลาป้อฤๅษี เปื้อตี้จะไปรบผาบ ไปประลองยุทธกับยักษ์แหมสักครั้งนึ่ง เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในสุวรรณพรหมา ผูกตี้ 9 ตี้ 10 ไปจ๋นเถิงผูกตี้ 18 เนาะ ก็จะเป๋นต๋อนอวสาน วันนี้โป่งวางไว้เต้าอี้ก่อน ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหาอุบาสกอุบาสิกาแถมครั้งเนาะ ตี้ได้เป๋นเจ้าภาพปู๋จมปู๋จาพระธรรมเตสนา สุวรรณพรหมา 18 ผูก 18 ผูก ป้อเลี้ยงปู๋จากั๋นเตสน์กั๋นธรรม ปู๋จาน้ำเสียง บำรุงก้าน้ำก้าไฟก้าอินเทอร์เน็ต ผูกละ 200 บาท 3,000 กว่าบาทละ ใผจะฮ่วมตวยก็ได้เนาะ ตุ๊ลุงประกาศไปก่อนเข้ารายก๋าน ป้อเลี้ยงฟัง ป้อเลี้ยงก็เลยมาเป๋นเจ้าภาพปู๋จา ผูกละ 200 200 200 ใผจะฮ่วมตวยก็ได้ แม่จันดีตะกี้ถ้าหายไปปิ๊กเข้ามาใหม่ เอาจ่ายมาเหียเนาะ โยมตู่ก็ดี ใผก็ดี ก็อันนี้อู้เล่นบ่ดาย ก็ดีแล้ว ขอบคุณอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย ตี้ได้ร่วมปู๋จากั๋นเตสน์กั๋นธรรม ต้านตังหลายตี้ฟังอยู่ก็ฮ่วมได้ในโอกาสเดือน 12 12 ออกมาได้ 2-3 ค่ำมาละ วันตี้ 17 เนาะ วันตี้ 17 กันยายน เป๋นวันศาสตร์เหนือเฮา ก็คือวันเดือน 12 เป็ง อย่างตี้ตุ๊ลุงได้บอกไป ตั้งแต่นี้ใผกึ๊ดฮอดตานเติง จะตานหาป้อหาแม่หาปี้หาน้อง ครูบาอุปัชฌายะอาจ๋ารย์ บรรพชนบรรพบุรุษของเฮา สามารถทำได้ทุกวันในก๋ำหนด 1 เดือนนี่ เดือนอื่นบ่ได้กาตุ๊ลุง เดือนอื่นก็ได้ แต่ว่าในช่วงเดือน 12 เนี่ย เปิ้นจะทำกั๋นเนาะ อย่างตี้วัดพระธาตุหลวงละปูน เปิ้นก็จะมีงานตานสลากย้อม หนึ่งเดียวในโลกนะ ตี้เปิ้นว่ากั๋น ต้นใหญ่ต้นหลวง อันนี้ตี้วัดพระธาตุเจ้าหริภุญชัยละปูน บนวัดพระธาตุเจ้าดอยสุเตพเฮา ก็มีทุกปี๋ตั้งแต่โบราณกาลมาละ เปิ้นก็จัด มีก๋านทำบุญถวายตานสลาก ใผจะแป๋งก๋วยสลากขึ้นไปตานบนดอยสุเตพก็ได้เนาะ ร่วมกับพระเดชพระคุณหลวงป้อ เปิ้นตึงพระสงฆ์องค์เณรศรัทธาญาติโยมทางกาเปิ้นก็ตานกั๋นเป๋นประจ๋ำกู้ปี๋อยู่ละ ใผจะไปตานตวยก็ได้ หลายวัดหลายวาตี้เปิ้นมีสลาก แต่ตี้วัดวังสิงห์คำ ปี๋นี้จะตานสังฆตาน เฮือสะเปา สะเปาเงิน สะเปาคำ สะเปาลำใหญ่ลำหลวง นาวาสะเปา นำเอาข้าวน้ำโภชนะอาหาร สรรพสิ่งของตาน ไปส่งหื้อดวงจิตวิญญาณ ครูบาอาจ๋ารย์บรรพบุรุษบรรพชนเฮาเนาะ ใผจะมาฮ่วมตวยก็มาได้ บ่ได้มาจะฝากปัจจัยโอนปัจจัยมาฮ่วมตวยก็สุดแล้วแต่ ปี๋นี้ตุ๊ลุงบ่ได้เจิญจวนศรัทธาวัดวังสิงห์คำและปี้น้องญาติโยม แป๋งสังฆตาน หลังคาละแก่นละแก่นละชุดละชุด จะเป๋นชุดใหญ่ชุดน้อยชุดเต้าใดก็สุดแล้วแต่ เขียนจื้อเสียงเรียงนามเข้าใส่จะตานหื้อใผ ชุดเดียวก็ปอละ แต่แป๋งแก่นใหญ่หน้อย หื้อมันปอแจกอี้เต๊อะ ถ้ามันแก่นเดียวแอะแยะ ปี้ละหลายน้องนักก็บ่ปอกิ๋นน่ะ ข้าวลิ้นกับข้าวถุงนี่ เฮาก็ตึงฮู้เหรอ ถุง ถ้าปี้น้องหลายมันก็บ่ปอกิ๋น ต้องเป๋นลิตร ถ้ามีเบิ่งบงตระกูลก็ต้องเป๋นกระสอบน่ะ อันนี้ก็อย่างเดียวกั๋น แป๋งสังก็สุดแล้วแต่จะเอาหยังใส่ อย่างแต่ก่อนคนโบราณเปิ้นก็ลูกส้มของหวานผลหมากรากไม้ ฮิมาหาได้ใส่ แต่ปัจจุบันนี้ใส่มันง่าย ไปแมคโคร โลตัส บิ๊กซี ก็กะเดียวก็เก็บใส่ซ้า เก็บใส่ซ้า มาดามันก็แล้วล่ะ เป๋นตองเป๋นหยังก็มีขาย เฮาก็มากึ๊ดปี๋ไหนมีเตื้องเนาะ อย่างตุ๊ลุงบอกนะ ไปละไปลืม อุทิศบุญกุศล เฮาได้สืบเข้าสืบของป้อแม่ปิตามารดา สืบบ่สืบบ่ฮู้ อย่างน้อยก็นึ่งสมอง สองตี๋น สองมือ ตี้ป้อตี้แม่หื้อมา ตุ๊ลุงย้ำอยู่ตลอด จะไปว่า โอ้ อันนากูก็บ่ได้สักผีกสักแว่น สวนกูก็บ่ได้ เอายกหื้อไอ้แก้วไอ้คำไปหมดอี้นะ อันนั้นมันของนอกกาย ถ้าบ่มีป้อบ่มีแม่ก็ไม่มีเรา แต่ถ้าไม่มีเรา ป้อแม่ยังมีอยู่ได้ อย่างตี้เปิ้นบ่มีลูกมีเต้าน่ะ เปิ้นก็บ่เดือดร้อนหรอก เฮาถ้าบ่มีป้อมีแม่ เฮาไปเกิดตี้ไหนเล่า บ่ใจ้บูนตอไม้บง บูนต้นงิ้วบ่ได้หรอก แล้วก็จะเลี้ยงบ่ได้หรอก ตั้งแต่หัว เปิ้นฮ้องว่าปา หัวตี๋นเต้าจ๊อน เพราะนั้นเปิ้นลาลับดับสังขารไปก็ดี ก็ทำไปเนาะ ต๋ามก๋ำลังของเฮา เปิ้นบ่ได้บังคับว่าจะตานเต้าอั้นเต้าอี้ นั้นก็เจิญจวน ก๋ำหนดก๋านทำบุญในวันตี้ 17 วันบุพเปตพลี 12 เป็ง ตี้วัดวังสิงห์คำ ก็ตั้งแต่เมื่อเจ๊าก็ทำบุญตานขันข้าวขันน้ำกั๋นไป ทำบุญตักบาตรต๋ามปกติ กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ญาติโยมศรัทธาก็จะได้นำสังฆตาน ครัวกิ๋นครัวตานตี้ได้บอกไป เอามาจุมาฮอมมาพร้อม บนเฮือสำเปาหลวง ตี้ตางวัดได้จัดทำได้แป๋งไว้ แล้วเวลาประมาณสัก 9 โมง 9 โมง 9 โมงเกิ่ง ประมาณนั้น ตางโยมป้ออาจ๋ารย์บุญมา โยมแม่ตูนแก้ว ทาคำแปง ต้าน ผอ. ถนอม ครูจิตรา ทาคำแปง และลูกหลานครอบครัวญาติปี้น้อง ร่วมกั๋นกับตางโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เปิ้นก็จะได้แห่ต้นปัจจัย ต้นครัวกิ๋นครัวตาน เข้ามาร่วม โดยเฉพาะแล้วต้านตังสองเปิ้นก็ฮับเป๋นเจ้าภาพศิลาฤกษ์ หรือว่าวางมหาฤกษ์ มหาชัยกุฏิ ท่านละ 100,000 ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาก็ 100,000 ของป้ออาจ๋ารย์บุญมา แม่ตูนแก้วก็ 100,000 เปิ้นจะแห่เข้ามาตานเหียก่อน ตานหื้อป้อหื้อแม่เปิ้น โดยได้ฮับเมตต๋าจากครูบอย เทพประสิทธิ์ ต้นเฮือด เอาก๋องต้มก๋องแนมาแห่ ปกเป่าข่าวสารวันอินทร์วันพรหม ก็เป๋นตี้ม่วนจั้งฟ้อน ก็จะฟ้อนกั๋นเข้ามา พอต้นของป้อเลี้ยงแม่เลี้ยงของป้ออาจ๋ารย์เขาเข้ามาแล้ว ก็จะได้เริ่มประกอบพิธี จุดเตียนธูปปู๋จาพระรัตนตรัย ไหว้พระสมาทานศีล เตสน์เตสนาธรรมไปต๋ามลำดับ ป้ออาจ๋ารย์ ซึ่งป้ออาจ๋ารย์เก๊าตี้วัดก็ป้ออาจ๋ารย์ป้อหนานภพ ส่วนป้ออาจ๋ารย์ตี้จะมาจ้วยก็ป้ออาจ๋ารย์อิสม เตปิน พิทยาจ๋ารย์อิสม เจ็ดศรี ก็จะเข้ามาจ้วย จ้วยกั๋นปกเป่าข่าวสารโอกาสเวนตาน ประกาศรายจื้อรายนามญาติโยมศรัทธาไปจ๋นหมดจ๋นเสี้ยงแล้ว พระเจ้าพระสงฆ์ก็จะได้สวดมาติกา จากนั้นก็จะได้ เมื่อยื่นโยงองค์การเสร็จเรียบร้อย ก็จะได้บังสุกูล บังสุกูลเสร็จเรียบร้อยก็จะได้หื้อปอนอนุโมทนา แล้วก็เลี้ยงข้าวเลี้ยงน้ำตวย อิ่มตึงต๊อง อิ่มตึงบุญเน่อ วันนั้นใผจะมาฮ่วมก็มา ก็เจิญจวนทุกท่านตวย อันนี้เป๋นกิจกรรมวันเดือน 12 เป็ง ตี้วัดวังสิงห์คำเน่อ เอาละ เหลือเวลาแถมหน่อย ใผจะอู้จะจ๋าตวยตุ๊ลุง ตังบ้านตังจอง ต๋อนนี้ตังหน้าจอ มีใผเข้ามานี่ ตะกี้ตึกไหนก่อ ตะกี้เดี๋ยวก่อเน่อ ตะกี้มาเถิงโยมจันทร์สาย แป้งหลวง ต่อด้วยโยมชิดชบา กราบไหว้สาเจ้าสาธุ เจริญปอนโยมแม่ปั๋นมีงาน ก่ำลังฮับชมอยู่ เจริญปอนโยมชนจันทร์ ซอนคำ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนต้านแม่ สท. สุจิราเน่อ วันนี้ออกใจ๋จะได้มาส่อง แม่ สท. สุจิรา ธรรมนี บนดอยสุเตพ อันนี้เปิ้นก็ตานเน่อ ประจ๋ำกู้ปี๋ ของแม่ สท. ของคณะศรัทธาตี๋นดอย ดอยสุเตพ เปิ้นตานบนดอยปู้น วันตี้ 10 เดือน 12 เป็ง ติดต๋ามด้วยต้านรองวันเพ็ญก็มาตวยกั๋น อันนี้เปิ้นกู้ 150,000 นะ กู้ 150,000 กาว่ากู้ล้านห้าบ่ฮู้ เจริญปอน ต้อนรับโยมแม่หมอ ปี้หมอ มัทนา อำพันธ์ โยมธนวรรณ พูดงาม เจริญปอนโยมตู่เน่อ โยมสุรัตน์ เสาคำ เจริญปอนยายเอ้ย ดอยซิว เจริญปอนป้าพักเน่อ ป้า ป้อพักมาบ่เนี่ย มาวันนี้วันตี้ 6 แล้ว มาตะวาแล้วเนาะ กราบไหว้สาเจ้า สาธุ เจริญปอน เจ๊พลัน เจียงใหม่ กราบไหว้สา สาธุ อ้าว ตางบ้านตะแล่ตะแล่มาละ อ้าว เจริญปอน มาแล้วครับ เมืองแกนพัฒนาครับ ไอ้เมือง ไอ้ปันแท้ครับ ปันแท้ แท้บ่แท้บ่ฮู้ เขี้ยวหลุดเขี้ยวหล่นหมดแล้วบ่ฮู้ ปันแท้ครับ อ้าว ขอบคุณตี้โทรเข้ามาให้ก๋ำลังใจ๋ อ้าว สายต่อไป ใผจะอู้ตวย เข้ามาได้ เหลือเวลาแถมหน่อย 0817836540 ใผจะฝากปัจจัยร่วมบุญตวยก็ได้ ตุ๊ลุงก็มาปักเป๋นต้นหื้อหมดเนาะ เดือน 12 โอ้ บ่ได้มา ใค่มาตุ๊ลุง แต่มีเจตนาใค่ร่วมบุญ จะโอนปัจจัยมาฮ่วมตวยก็ได้ ปู๋จา ต๋ามเจตนาศรัทธา เฮาบ่ได้มาก็ร่วมบุญกุศลตวยกั๋นเนาะ เดือน 12 มีแหมก่อ ตางบ้านตางจอง ใผจะอู้ตวย อ้าว นางสาวจันดี สิงห์เหลือ วันนี้ได้ยินเสียงป้อเลี้ยงไท้ใจ๋จื้นก่ะ ออมสัก500เหรอ ได้เลย ถ้าจะโอนหื้อเด้อ ได้ เจ้า วันนี้ชายกลางขึ้นเหรอ แต่สิงห์ใต้ เสือใต้หายนะ สิงห์เหนือ สิงห์เหนือฮอม500 เจ้า บอกป้อเลี้ยงเด้อ หยัง ดูแลสุขภาพหื้อแข็งแรง ก็บอกผ่านนี่แหละ เปิ้นตึงฟังเหรอ อยู่เป๋นร่มโพธิ์ร่มไทรของอันพระพุทธศาสนาไปเรื่อยๆ เน่อ ป้อเลี้ยงเน่อ สาธุแตนป้อเด้อ เจ้า อนุโมทนากับแม่ตวย เจ้า สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ เมืองแกนจะฮ่วมกี่หมื่น เปิ้นมากั๋นโละๆ ละอ่ะ 80,000 ฮะ 80,000 พระธรรมขันธ์กา ครับ สาธุเด้อ ครับ อนุโมทนา ของเปิ้นก็จะมี วัด ไอ้ จุฬาพระงาม ขอบคุณโยมแม่จันดี วิสุทธินันท์เน่อ ร่วมทำบุญ อุทิศบุญ อุทิศบุญกุศลหื้อบรรพบุรุษ บรรพชน ญาติปี้น้อง ในโอกาสเดือน 12 จ๋ำนวน500 บาท อนุโมทนาสาธุตวย เอาละ วันนี้เวลาหมด หมดเวลา อ๋อ โยมป้อเลี้ยงขึ้น อ้าว สาธุ เจริญปอนป้อเลี้ยง ไหว้สาครับ ไหว้สาครับ ไหว้สา แม่จันดี ขอบคุณเน่อ ตี้อวยพรหื้อกั๋นนะ แม่จันดีก็เหมือนกั๋นเน่อ ฮักษาสุขภาพดีมีสุข เป๋นร่มโพธิ์ร่มไทรหื้อลูกหื้อหลานเหมือนกั๋นเน่อ สาธุ แล้วกั๋น 3,600 เนาะ 200 400 แล้วเดี๋ยวเป๋นพระพุทธพระธรรมพระสงฆ์หื้อมันเถิงเน่อ อุทิศหื้อป้อหื้อแม่ ปิยะตระกูล อ๋อ ป้อแม่ ป้ออุ๊ยแม่อุ๊ยเน่อ สาธุ สาธุ ตี้สองเต็งนั่นน่ะ อนุโมทนาเน่อ จะได้ถวายนั่น สาธุ อันจันทร์คำก็มาเน่อ ทุกคนจะร่วมด้วยก็ได้เน่อ สาธุ พี่น้องครับ ไหว้สา ขอบคุณโยมป้อเลี้ยง เป๋นเจ้าภาพปู๋จากัณฑ์ธรรม สุวรรณพรหมมา 4,000 บาท เอา จันทร์คำมาละ อีดู จันทร์คำบ่ได้อู้เมิน เอ้า ป้อเลี้ยงก็ขึ้นวันเนี้ย เอา ว่าใด จะไปแห่ๆ ว่าแหละ ไหว้สาเจ้า ฟังอยู่ ก็อู้แหละ ฮัลโหล ฮัลโหล มีหยังเจ้า ตะกู้เนี่ย ป้อเลี้ยงขึ้นมาแล้วจะอวยปอนหื้อป้อเลี้ยง กับป้อเลี้ยงก็ถามมาเน่อ ฮะ ป้อเลี้ยงอู้ตะกี้ได้ยินก่ะ มาบอกว่าอัน ฟังจากโทรศัพท์ จะไปฟังวิทยุก่ะ เอา เตียะ จันทร์คำ จันทร์คำ ลืมลึงไปละ มาฟังวิทยุแยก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  เอา สาธุ เวลาล่วงเลยมา3-4 นาทีละ วันนี้ดีใจ๋เนาะ ญาติโยมศรัทธา บางคนก็ถามหาป้อเลี้ยง เปิ้นเป๋นใด ต๋อนนี้ก็ปกติ สุขสบายดี วันนี้โยมแม่จันดีตวย ก็ได้ขึ้นมาอำนวยอวยปอน มาปบมาปะกั๋น ขอบคุณเน่อ โยมป้อเลี้ยงเป๋นเก๊าเป๋นกั๋นมาโดยตลอด อุปถัมภ์อุปัฏฐาก ทำนุบำรุงพระพุทธศาสนามาตลอด ตลอดจ๋นญาติโยมศรัทธาเฮาตี้เป๋นก๋ำลังใจ๋ตวย ขอบคุณทุกท่านเน่อ ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ตี้ได้ติดต๋ามฮับฟัง วันนี้เวลาหมด หมดเวลาแล้ว ก็ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง